మార్నింగ్ ఫ్రెండ్స్, నేను మీ రాధిక రవిశంకర్. కాశీరత్నం పూలు చూడండి ఫ్రెండ్స్, ఎంత అందంగా ఉన్నాయి. మేమైతే వీటిని కాశీరత్నం పూలు అంటాం ఫ్రెండ్స్. నాకు చాలా ఇష్టం ఫ్రెండ్స్ ఈ ఫ్లవర్స్ అంటే. రోజు డాబా మీదకి వచ్చి చూసుకుంటాం. మీ సైడ్ ఏమంటారు ఫ్రెండ్స్ ఈ ఫ్లవర్స్ని? గడ్డి గులాబీ చెట్టు వేసాను ఫ్రెండ్స్. వేసి 1 వీక్ అయింది ఫ్రెండ్స్. ఒక ఫ్లవర్ వచ్చింది 1 వీకే. చూడండి ఫ్రెండ్స్, ఎంత అందంగా ఉన్నాయి ఫ్లవర్స్. వీటికి సీడ్స్ కూడా ఉంటాయి ఫ్రెండ్స్. ఇలా ఇవ్వండి ఫ్రెండ్స్, ఇలా ఉంటాయి. ఇవి వేస్తే మళ్ళీ చెట్లు వస్తాయి ఫ్రెండ్స్. చాలా అందంగా ఉంటాయి ఫ్లవర్స్. చూడండి ఫ్రెండ్స్, వీటిని గొబ్బి పువ్వులు, ముల్లగోరెండు పువ్వులు అంటారు ఫ్రెండ్స్ మా సైడు. మీ సైడ్ ఏమంటారో కామెంట్ చేసి చెప్పండి ఫ్రెండ్స్. కార్తీక మాసంలో బాగా పూస్తుంది ఫ్రెండ్స్. శివుడికి చాలా అంటే చాలా ఇష్టం ఫ్రెండ్స్. వీటిని స్వస్తిక్ ఫ్లవర్స్ అంటారు ఫ్రెండ్స్. అదే ఫ్రెండ్స్ నందివర్ధన్ పువ్వులు.